Namo di dandi dugara namo di daranagara Marana dana dewa bodha manggili dhamma kanda mamidu mabidhingara mahusu ato Manga ingo jube bhisido muda do mya swabaya Di sino mya bhya mya magam bhya dvaito dodi namo unyo japa dodi mya swabaya Dedi durana dagaya dedi dadara dedi osida dedi sabhyado Chauze nabalo dedi dogo ajime betato muywe Chauze nabalo dedi dogo nyomyado mudado myaswabaya Di sino myabaya miyamagambaya dvaito dodi namo shiko japa dodi myaswabaya Tandi dukara nyinda nipangko nyomjaro mudato myaswabhaya Tandi dukara tadangaya girita buddha laudato chouji yodinda nipangko nyomjaro mudato myaswabhaya Di sino myabhaya miyamagamabho nipangko lulaja kuno bhyadabhaya dodi Namo yodhi myanduka shikokroja padodi myaswabhaya Saranangara kukwaya semandaya dogo nyomjaro mudato myaswabhaya Saranangara bhaya kukwaya daya romya kukwaya Tangaro shingong chimya dogo kukwaya yelo Kukwaya semandaya dogo nyomjaro mudato myaswabhaya Di sino myabhaya Miyamagang kukwaya semandaya dogo lola jakongto Lado dhamido bhyarvedo dhuti Namo kaya vasi mano shilaye Pinsale nyujo leso moga Shiko graja vado di nyaswa bhaya bhaya ท่านตาขออริยะบุคคลผู้อยู่ปี้တော့เตียတော်เมียกูจิญุตระปวงเมียชายะออกปีนี้ตลอดเลลาซาในเย็นนี้เสร็จตัวไปเนาะพ่อยินดูเยตะดาเทศะโกเนตุชีทั้งแก่บวายะ นิเวศจึงนี้เลยอย่าเตยวิวิเนี่ยจ้องเวลาไปตะแกดุเตยารณาเข้าฉิราจะกုံတော့ตะการะมะมะยะเสิทธิ์สินมาแล้วไปยุคนั้นอสินทุกข์อ๋อนายีนี้ดิยะกลีดิละดิเน็ดดิจ้องเวไปတော့เตยวิวิเนี่ยอเมญมาเปียกုံคันปิสิยินตบอกโซงไปတော့มะปะนี่กูล่ะ มิมิโตเล่มาปัดท่าได้นายีลีดิฮะนายีเสร็จกันลีดิฮะยัดนี่ดล่ะชื่อโตนี่ดล่ะชื่อโตครับนอกโกเปลี่ยนสุฐานมาตุ้ยดล่ะชื่อโตครับอีไอ้ดิใดแม้เนี่ยนายีเนี่ยเสร็จกันไปนายีเล็ดตันลีอ่ะชื่อโตตุ้ยไปတော့ตั้วไปตะแกดุ ဘိတော့ဘဝခန္ဓာတရားဓမ္မအများရဲ့ဘဝခန္ဓာလည်းပဲဘယ်ကိုတိုးနေလဲရှင်းပါပါဗျာသေမင်းထံကိုပဲရှိရှိနေတယ်ပေါ့မှန်ပါဗျာအဲတော့ဒီနေ့တရားအသိလေးတွေပြီးသိခြင်းနဲ့တရားတော်မြတ်ကတတိနဲ့နေထိုင်ခြင်းလို့ခေါင်းစည်းလေးတက်ပြီးဟောကြမယ်ဘယ်လိုတော့ပရိသတ်တတိနဲ့နေထိုင်ခြင်းပါဗျာဒီကနည်းနည်းလေးပေါ်လို့အောင်ပြောရမယ်ဆိုရင်တရားအသိနဲ့နေထိုင်ခြင်းတဲ့ ဘယ်လိုတော့တရားအသိနဲ့နေတိုင်းပါဗျာဟုတ်ပြီတရားအသိရှိဖို့အတွက်ဘုရင်တို့ပြိဿညာရဲ့ကိုလမ်းညွှန်ပေးမယ်။ဒါကြောင့်လေဘုရင်တို့ဂိတာတို့ဆိုတာကအမြဲတမ်းလာပြီးတော့အားထုတ်နေတာမဟုတ်။တောင်းနေကံလေးအမြဲတမ်းရောက်ပြီးနေနေတာမဟုတ်။ဘုရင်တို့ပြိဿညာနေတည်နေတိုင်းမိမိတို့အိမ်မှာပဲရှိနေရ အိမ်မူကိစ္စလူမူရေးဒီကိစ္စဒီနဲ့ချုပ်ပေးပြီးနေရရတယ်အဲ့ဒီတော့မိမိတို့အိမ်မှာနေတဲ့ခဏမှာလည်းပဲတရားအသိနဲ့နေထိုင်ဖို့မလိုအပ်ဘူးလားမလိုပါဘူးခင်ဗျာတို့အပ်တယ်
ဘုန်းကြီးကနာလေးကဥပမာနာယီလေးကိုအကြောင်းရင်းခံပြီးတော့ပြောလိုက်တယ်နာယီလက်တန်လေးကဘုန်းကြီးတို့တရွေ့ရွေ့နဲ့ရှက်ကနဲ့ရှက်ကနဲ့ရှက်ကနဲ့ဘာဖြစ်နေလဲရှက်ကနဲ့ရှက်ကနဲ့ဘာဖြစ်နေလဲတူးနေတယ်เนาะတရားပြပြီတကယ်တော့သူကမဆောင်နေဘူးလားဆောင်နေပါတယ်တကယ်လုံးလေးတစ်လုံးပြန်ကောက်ပြီးဘုန်းကြီးတို့ဟောဘူးတယ်တကယ်လုံးနာယီလားတော့ ကုန်းခဲ့တဲ့နှစ်ပေါင်း980ကျော်80လောက်ကသူငယ်တန်းစာတန်းလေးတစ်ခုနော်လွန်လေပြီးတော့နှစ်980ကျော်80ဝန်းကျင်ကသူငယ်တန်းစာအုပ်မှာပါလာတဲ့စာပိုက်ကလေးတစ်ခုနာယီကစကားပြောနေတယ်အကြံပေးနေတယ်သတိပေးနေတယ်သတိပေးတော့နာယီကလေးတဲ့လို့သတိပေးတဲ့အမီးအဲ့ဒါလို့ကောင်းစည်းလေးတက်ခဲ့တယ်တဲ့ အဲ့ဒီသကလုံးလေးပြန်လဲပြီးနှွေးရရအောင်မောင်အမေစိုးသားငယ်ပြို့တို့သမီးငယ်ပြို့တို့နားချိုး၍သာမသားလိုက်ပါနာသာရှိခြင်းနည်းမပြမိကသွားတော့ငါသည်ရှိကနေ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 မိမိမသွားနေဘူးလားမသွားနေပါဘူးနောက်ဆုတ်တယ်ပြောသလားရှိတိုးတယ်ပြောလားရှိတိုးပါဘူးနာယီလေးလက်တန်လေးကြည့်ရင်သိတာတဲ့ တခြားခြားနဲ့ရှိကိုတို့တို့ပြီးတော့သွားနေတဲ့နာယီလုံးကလေးကဲ့သို့ခန္ဓာစဉ်နဲ့ဉာဏ်ရှင်တွဲပြီးတော့သုံးသက်ရမယ်ပရိသတ်မောင်အမေသောတန်ငယ်ပြို့တို့သမီးငယ်ပြို့တို့နာချိုး၍သာမှတ်သားလိုက်ပါကျဉ်းချင်းတန်းတန်းမပြောဘူးချုပ်မြတ်တော့စကလုံးနားလေးနဲ့သားတို့သမီးတို့နားထောင်ကြအမိစကားလေးတစ်ခုပြောမယ်သားသမီးတွေကမိဘကိုဆုံးမတယ်လို့နော် นายีเล่ก็บ้ายတော့ปริตัตติเตยาปะนี่แหละเนเยมะปะงากะชิชินเนเยมะปะมีกาตั้วโตโนดวงเหนยเวตินตุเหนโตโอตุเหนโตตาโตตะมี้โตงาหะเตชิชินเนมีปี้ตั้วนี่แหละงายัดมณีผู้อเมนะงากฤษะอลุกะชิโกตู้นี่ยะ โทนี้ตู่ตวาชีโกตู่ตวานี่แหละงะอมิณาหีลงแก่ตู่เวณาโชยวีตามัตตาบาลอนาคาชีเจนิยะมะปะมีกาตวาตองนูทวาไงยวยตีนตู่ไงตู่มันมันลุ่ยหมู่မျိုးมันโกอมุกฤษะตะกุโกมันมันลุ่ยไล่ซ้ําบาตีมณีเนตีมณีเนซุยมณีเนงี้มณีเน มิมิอศีนายีรียะยิดละกะเลดียะนึกกะเลดียะกုံลาတော့นิยะกะเลยิดละเลดียะพ้นดอปริตัตอะเมียอะตั้วต้องอยู่โลยะเตดละไม่ได้ครับพ้นดอปริตัตอะเมียเยเล่แท้มาปาทวาฉาတော့ซาเยกะเลโกတော့คณะคณะเปลี่ยนจี้สิจินมาเด้งาต้องแก่เดยิดละดิเบเนต้องลองงาต้องแก่เบเล่เบเนท่องลองงากုံซ้องพี่တော့หนีแก่เบเล่ นอกยิดละกะเลียะงะอะเปะเปลาะอะต้องปิ๊ดเสียเบเนยะเบเนละยิดป้องเบเนท่องดาหลู่ดอเดดาลีเปลี่ยนสิ้นซาไลกุ่ยะอะฉิงเตยาลีตะคู่อ้อดิชีดอမျိုးดอเยนะล้องไอ้เนมาเล่ว้าบ่อมาตีนปี้ไลบาบิเอ้อดาจองเนทูทาบ่บ่หมอบผู้เนาะกาวยิงกะลีมาฉีโคณีบ่บ่หมอบผู้ส่วนตันเวกะอยู่บ่อะด้วย ငါကုန်ခဲ့တဲ့ရစ်လက်နှစ်ဒီမှာကုသိုလ်ကောင်းမှုတွေဘလောက်များငါရှိခဲ့ပဲလဲ။အော်ကုသိုလ်ကနေပြီးခဲ့တယ်။အော်ကြံရှိနေသေးတဲ့ရစ်လက်လေးတွေ။ဘုန်းကြီးကပြထမ်းထားလိုက်တာ89အတွင်းကိုပြထမ်းလိုက်တယ်။89ကကျော်နေတဲ့ပုဂ္ဂိုလ်ရဲ့80အတွင်း90အတွင်းရောက်တဲ့ပုဂ္ဂိုလ်တွေကြတော့ပြောကြအထူးမလိုအပ်တော့ဘူး။ဒါသိမင်းနဲ့အမင်းမပြနီးဆက်သွားတဲ့ပုဂ္ဂိုလ် အဲ့ဒီနဲ့89နှစ်အတွင်းမှာမိမိကုံဆုံးခဲ့တဲ့ရစ်လာပေါ့ကြံရှိနေသေးတဲ့ရစ်လာပေါင်းကြီးမှာငါဘာနဲ့နေသွားမှာလဲကြံရှိနေသေးတဲ့ရစ်ကလေးတွေလာကလေးနှစ်ကလေးတွေမှာငါအတွက်တန်ဖိုးရှိရှိဘယ်လိုအသုံးပြုသွားမှာလဲဘုန်းကြီးတို့ပြိဿမြမဝေဖန်ရဘူးလားမဝေဖန်ပါဘူးသာသမီတွေအတွက်တနည်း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 ကိုဝေဖန်ရတယ်လို့ สายีตอกยีด้วยวิบันนี้ตะลุวะยีด้วยวิบันนี้ปิโกยะบวะอะด้วยเนี่ยอทุวิบันตึ่นปิ
ဟုတ်တယ်ပရိသတ်နော်ဘဝအတွက်ဝေဖန်သင့်သွားပြီဘာကြောင့်လဲဘဝဆိုတာဟာသမ္မာရှေ့ရစ်လာရှိရလားရှိပါဘူးခင်ဗျာအရှိတန်ယင်အိမ်ပြန်ရမယ်ပရိသတ်အရှိတန်ယင်ဘာဖြစ်ရမယ်သိမင်းထံအရာလိမ့်မယ်သိမင်းထံမရောက်ခင်လေးမှာတို့ဘာလုပ်နေရမှာလဲလို့ကိုကိုနှလုံးအိမ်ထဲမှာစဉ်းစားကိုကိုစဉ်းစားဖို့အတွက်အဲ့ဒီစာရွက်ကလေးတွေကိုဘုရားရဲ့ มวยนี่มาเพียงผิวไปไล่ไปอ๋อดิปริตติที่บาสิတော့อติริยะตันเวกเตยานี่สัญญินฑ์ตัดบาสิတော့พี่တော့พระองค์เตยาสกันเวดิพ้นละตะคามาแล้วเวดิอติเตยานี่นี่เป็นอเมนะสัญญินฑ์ไปอั่วเนาะพี่တော့ดิสยารอตังฆารอเมียพ้นๆเบริเบสยารอดิเตยานี่เวเปียๆขันธ์ญาณย่อเทศญาณใส่เตยานี่นาดาเรนาเลนาท้องกินแลกินปุ ต้องตัดพี่တော့ဘဝကလေးကိုတရားဓမ္မတွေအကောင်းဆုံးအလှပဆုံးဖြစ်အောင်ဘာလို့ရမလဲနှလုံးသားကိုအလှဆင်ပါဘိန်းတော်ပြိဿတိစကလုံးသုံးလိုက်တယ်ဘာကိုအလှဆင်ရမလဲနှလုံးသားကိုအလှဆင်ပါအပြင်ရုပ်ကောင်းကြီးလာတာမလာတာဗဒနာမဟုတ်ဘူးနှလုံးသားလှဖို့လိုပါတယ်အပြင်ရုပ်ကောင်းကြီးလာလာမလာလာအဓိကမဟုတ်ဘူးဘာလှဖို့လိုတယ်နှလုံးသားကိုပါဟေး နှလုံးသားရင်ခွင်သည်လှဖို့လိုအပ်ပါဟုတ်လားဟေးမိမိရဲ့တဏ္ဍာန်ထဲမှာနှလုံးသားစွန့်အားလေးတွေပြုဝနှလုံးသားရင်ခွင်ထဲမှာဗုဒ္ဓအဆုံးအမတရားလေးတွေပြုဝသွားပြီးဒါနဆွန့်အားလေးတွေနဲ့ဖြည့်ထားသီလဆွန့်အားလေးတွေဖြည့်ထားဝိပဿနာကိုကြည့်တရားလေးတွေဖြည့်ထားမယ်ဆိုလို့ရှိရင်ဒီပုဂ္ဂိုလ်လူကြီးပဲဖြစ်ဖြစ်လူငယ်ပဲဖြစ်ဖြစ်မကြီးမငယ်ပုဂ္ဂိုလ်ပဲဖြစ်ဖြစ်ဘုန
Pelu ni dah jendo. Kenali segelo piangkau layba. Jini penue mani bene lomye luta johan ladi. Bama yudwan na yilado. Jini mani ne. Kudo longani loma jini mani ne de beda. Jini lo piba mala. Lagi siwa yi longani lo loji jini lo piba mala. Jini longani yodwa ma bo. Pisi di yade yade de pisi di mayado bu bo. Pahindu hobu gede zide bama jimbo ya sude segeloma. Zide nyadu di mene kibalu de pogo di kibalu de zide sainde nyaha sodo zidi kaya de. Mimi judin judai do koye kankana go tan sinyi amu yari judlo tan sinyi bilo jin paya usha bilo zi sain kwa sodo kwa do kwenya. Hari do koye ก็ภิสิองค์ษาดิโกอยู่เลยได้ปกโกสอดๆที่ลายออกพี่แล้วกูก็ย้อมชะไล่โหลชื่อๆภิสิดิไม่อยากล่ะครับอเมยซ้อนนี่ขึ้นแต่มันเนี่ยไปมาเลยเว้ยไอ้ตะลุชะยะได้นี่เลยไปมาแล้วดิโลลุชะยะได้ญาณนี่ไปมาลุชะโหลชื่อเองเนี่ยชื่อเนี่ยไม่อยากพี่แต่ชื่อองค์ษาดิอยากล่ะครับอยากพี่แล้วภิสิองค์ษาชื่อดิยะระนาดิทุกปานลาดะโหลเว้ยโทนี้ดูซะตันตระตะเวกันไม่โบนิพพานนั้นโกตะลั้นโหลได้ปกโก ตะนี้อาภิอภัยเถกะไปหลุได้ปกโกสิญญะริทุกข์กูเจ้าย่อนตုံลุดอปกโกโตติบาลุยะเมปริตะอะลุยะเมตัมมาดีเนชินด้วยตอฐานะกุโตก้าวมุติปิลุบบาลีตัมมาดีเนชินด้วยตอทีละจินติงโกจิตုံบาลีตัมมาดีเนชินด้วยตอวิปัสสนาเตยาริปวามะยะบาเม เนาะทีละตมะริปัญญาเตยะริตุบะอองจุซะยะบาเมนันเนปาเลยเวทีละตมะริปัญญาเตยะริตุบะอองนี้แลไปมาแลทีละตมะริปัญญาเตยะริตุบะอองญาณีไปมาแลทีละตมะริปัญญาเตยะริตุบะยะเลี้ยงจุซะจะเมซะโลชิยิงบังเนาะปริตตะบังตุระก้องเมตันนันเนมาไม่ยะตีดอริยาตุระก้องเตยะริยะลาลิเมยะปิเตยะริโตเดลาเมเนาะ ซีเตโตติอะยีนีปิเตปกโกละชิเมปัญญาญโญมินละชิเมโจซานีเมโซยิงที่ซีเตปกโกซีย่องเนปกโกติไม่ชันดาบุละชันดาบะครับลูชันดายิตะหยอกผิดลาปิตะเกโตนานตะราชันดายิไม่พอนิพพานไม่ชันดาโพชันดานิพพานชันดาโกโลลาจะกงโต
ဘိဓောမြို့သားမြို့သမီးများရဲ့တဏ္ဍာမှာလည်းပဲဗုဒ္ဓဆုံးမအတော်သီလသမားတွေပညာတရားတို့ကိုမနေ့ပိုင်းစောစောထားပြီးတော့ခန္ဓာသင်ညာခြင်းပြီးတော့သုံးသတ္တပါစေ။နော်။ဒီလည်းပိုင်းမှာလည်းသမာဓိတရားချမ်းမြေပြီးတော့သီလသမားတွေပညာတရားတွေတို့တွေအောင်ကြိုးစားတတ်ပါစေ။ညာနေကြတဲ့ခဏမှာလည်းပဲသီလသမားတွေပညာစွမ်းတို့ကိုကြိုးစားအားထုတ်ရမယ်။ အဲ့ဒီယောဂီပုဂ္ဂိုလ်ဒီပုဂ္ဂိုလ်ဒီကမ္မဋ္ဌာန်းတရားကိုခဏခဏသုံးသတ်တတ်တဲ့ပုဂ္ဂိုလ်ဒီဘုရင်တော်ပြိဿဘယ်လိုနေခြင်းတော့တရားအာသိနဲ့ဒီတန်ခြင်းပုဂ္ဂိုလ်ပေါ့နော်ကြီးနေမယ်ဆိုရင်တော့အလုပ်ဖြစ်ပါဦးမလားဖြစ်ပါဘူးဗျာရှမ်းတော့ရှမ်းတာခြင်းမာရဲ့ပစ္စည်းဥစ္စာတော့တိုးတက်ခြင်းမာရဲ့ဒါပေမဲ့လို့လဲဘုရင်တော်ပြင်းနေမယ်ခါခြင်းသာသိနဲ့ခြင
ตาอีกาละสินนบีตาอีกาสินนบีสีวาอีกาสินนบีเพชรนองดาดิเพชรยกตะนี้ยาเป็นโอ้ยีกันยีน้ำมายีขันษาอยู่ในยีกันบ่ยีกันยีน้ำมาโจจาเงี้ยจีหลุบ่อาจารย์โจได้โจจาเงี้ยจีเด้อก็สิเด้อไอ้นี่โจจาเงี้ยจีอ่ะยีกันบ่โหปัดลีปัดโหปัดลีปัดจีงายะนูๆยะนูๆเนี่ย เฮ้งายะนูๆเนี่ยไล่พี่တော့ช้านี่แหละตะกาเตียนจะตะกองตะใบซ้ายะตลอดเลยเว้ยตามมาไม่ရှိတော့แหละงาดิก็ไม่ရှိตลอดทีโจจันเนี่ยจีก็เปลี่ยนตั้งลูกเลยไม่ยะနိုင်တော့ဘူးยีกันส่องยีส่องยีเนี่ยต้อจะยีคั้นตัวจ้ะเนาะยีคั้นตัวတော့มาดิโจจันเนี่ยจีเปลี่ยนตั้งลูกยะอุ๋มล่ะยะอุ๋มครับต่องก็เลยไม่ต้องดอกกูนี่ แกน้อมซ้อมมาโจจาเงี้ยจีดิยีกันแท้มาเน่เหมียวไปยีกันแท้มาตีจีนเตียะโกยีไม่สั่นยะบูล่ะไม่สั่นยะครับคุยอ่ะสาทานยะตะโลเว้ยปิ้นโตปริตัญญาฮะเยลุเตเนกากามะละมามะปิ้วโลโบโจจาเตเนกามะมะโจจาบูจีจังปวามะอาโตเตเนกากะละมาจีจังปวามะอาโตมะมะชีโบซะโลชีอะตะยั่วจีสระดุบละมะตะไหนมะไดไหนมะตั้วไหนมะลาไหนโตมา เตียหลูจินไล่ตาเนาะลูกพี่บอกจริงไงจะไปญาติตัวละยาบ่อุ้มล่ะยาบ่ครับยีคันจอกไปตั้วแต่โจจาเงี้ยจี้แก่ตัวเพชรลิแม้ไปเนาะปริตตะน้าแลแต่เนาะครับถ้าจอกยะกุเลมเป็นมะโอเก็งก็โจติงก้องหมู่โจษาปุหลอยะกุเลมเป็นมะนาเก็งก็โจติงก้องหมู่โจษาปุหลอยะกุเลมเป็นมะเตเก็งก็โจติงก้องหมู่โจษาปุหลอ ทีเดโมกินลีมามนากินลีมามติกินลีมาจุติมีบาลุยะเมปริตะกามุฤทธิ์ลุฏฐายะเมกามุสงลีนิพพานวินเนี่ยเนี่ยเนาะกามุเตยะเดสงลีมาไม่ปุนิพพานเนี่ยนีลาเดชิชิไม่ปุนิพพานเมมอกไม่ปุตองมาเมปะปุนิพพานน่ะนิสะเดสงอะไรยะตั้วเมสู้ยิงไปเนาะปริตะยีตะบวะตีกันปิโจษาละชิงจ่องตะตันเตยะลุไม่ชั้นตาบุล่ะ ကနကနရှိသူတော်ကောင်းကြီးတွေပြောတယ်မောင်ငယ်ရင်သေးနာပြီသေးတော့ရှိသောကပြပါရပဲခုဒီကျဲတာလှမ်းကြည့်လိုက်တတိသတရားကဟောရှိတော်တောင်းကြောင့်မသိမိပါတိကအလိုလိုက်နေခဲ့တယ်ဘာမှစာပေချမ်းမသိနောက်ဆုံးတော့အိန္ဒိယတွေကိုကိုမကျွန်တွေကယူဆောင်ပြီးသူ့ကိုအင်္ဂါနေဒုက္ခရပဲမှာတရားတဲ့ပြိဿတောမှာတည်ပြီးကောင်းသေးလင်းတာကြည်သည်ဆိုတဲ့သကလုံးလိုပဲဖယားရှင်ကပြောတယ် เจตารุวอดีตะทีติปัตตมอายุมางาพยาตันลายอกปิ๊ดอเตยาดีนามเตยาดีอาตมะยังอยู่มั้ยสรุปยังดาขึ้นไหนเด้เนาะดุติยะอายุมางาพยาสุมาเตยาโกไล่ไล่น่ะจินต้มมั้ยสรุปตะกะอนาคังขึ้นไหนเด้ตติยะอายุมางาพยาขวนะ 95ลิงงาพยาสุมมาแล้วเตียนน่ะล้วยแกปี้ดุริยะยวยมาแล้วเวตานาโดนน่ะวิเกบะได้ตัตติยะยวยมาแล้วพยาสุมมาเนี่ยล้วยแกจริงจอกจิตตารุจิตตมิโตหอดิยะตัตติตาลิปวะติเตกานิจาတော့ปิ้งติตวาดละเมติตวาดละเมติตวาดละอาโกยาชีปี้တော့เตตละอาโกยาแม่ปี้ดีราละอาโกยาแม่ปี้ดี ไปเถอะปริตตะโตสวยรอမျိုးတော်ดิอติเลยะပါสิเนาะอติเตยะเลยะပါสิมิมิสิทธิ์แท้มา
Jama jas lady kembira. Oh, payah jibu romnya ji soma domu ado. Jama soma lady ya jodh adika lua soma la. Jodh dilo nitai ma adi daya li. Miamnya si jama dobo wa lupi jo nyali me. Jama mo lupi do kanda yao sing ni ma mau na sing ni ma ayim jau li me sodalo. Lura pimba ya sing ni ga ma. Loba loda moa dia go adika song pido toza mi ni ma so yin si ni ma a yin jau ba me parita si ni ma yin ba jau me o yin do jau bida linga li no ba de lo bi do kana yau si ni ma mau ne si ni ma a yin jau da de pero do parita so bia ba o lo bi do kana yau si ni ma mau ne สิ่งนี้มาอะยิ่งเปล่าลิเมสุดท้ายมาเอาลูกยิ่งโตกันนะยาวสิ่งนี้มาเมาเนสิ่งนี้มาอะยิ่งเปล่าลิเมสิ่งนี้มาเดี๋ยวจะมาเปล่าละเพราะสิ่งนี้มาเดี๋ยวจะมาเปล่าละกูต้องไม่ใช่เป็นลูกบ้า โยธาโมกัมมานะไอ้ดำไม่สิริยาดีเนี่ยนี่พี่ดอกมามานะเดียกูยิ้มเวทาวิระงาตางาตามิงาซีดิงาเบียซีโอซาตัวพี่ดอกแล้วกี่อายุกามาโกอันยิ่งได้ช่วงเวทีมันมีอยู่พี่ดอกนี่ตัวเด็กปกโกเอ็ดอาศัยนี่มาเด็กปกโกดีตีกาตีดอกบาปเยี่ยมไอ้ยิ้มยาวตัวละลูกว่าดอกเปียมายาดอกบาปเนี่ยอเมริกูยาวยาชาเรมูละ แค่ถ้ายังมาแล้วพูดนะเพื่อนตาบังตัวเราก็ไม่อาศัยสิ่งนี้มาดีนี่อาบมาด้าตัดดีเดียร์แล้วก็ยังทำบิดกันละสาวจีดามะโซยนายลีก้าเจ้าบิดกันตัวสมานนี่ตลอดนะแค่นาดาเจเจเนี่ยมาจากมีกาตัวตัวนู้นตัวไงเยสเวงตัวไงเวตินตัวไงดุมันลอยยามมุมโยมันก็ไม่ใช่ไม่ช่วยปีเป็นเนี่ยมันนี่เป็นเนี่ยไม่ใช่ไม่ช่วยเนี่ยช่วยปีมันนี่เนี่ยช่วยมาท้าเนี่ย จีกูดูเลยกันเนี่ยเนี่ยลีบาสูบีดอกช่างมาท้าเนี่ยเอาละแล้วมาด้วยพยายามเลยดูเก้าปีเรื่องเปลี่ยนเลยสูเลยเดี๋ยวช่วงด้วยเก้าเรื่องเปลี่ยนเลยกูดูดีไหมยาได้กูดูอยู่ยามไหมไปได้บอกว่าเนี่ยเวียนจีนนี่ละดีกูดูกันเนี่ยเนี่ยเลยยาได้ไหมยามยาได้กูดูงานงานลูกแม่สูบีดอกสามวันนี้เนี่ยที่ดอมันนี่เนี่ยยาได้กูอยู่ไปได้ ชินเนาะอาชินเบียวิปัสสนาเดียก็เส้นมีเนี่ยพยายามทานะก็เส้นเส้นนี่ละที่วิปัสสนาเดียดิมันลุกตัวบาบูเส้นมีเนี่ยเดียดิอาดูมันจะตัวมันลุกนี่เนี่ยเอาละไปเลยนะเฮ้ยแต่แกลุกอาดูว่ากูว่าเลยยันนะพี่ทำไม่สุ่ยเนาะบามาไม่ลุกไอ้สามสี่ยาเฮ้ยเนาะไปเลยนะเนี่ยละชิมาตัวยามันนั่งกันนี่ละเนี่ยยี่ละจันทร์บาดีเด้ยข้ามยามยามลุกอับบาดีเด้ เนาะตาดีลูกอันนี้เด้ยังที่ชิมาชีชีดีเด้ยิ่งขามยามยามลูกเด้ยิ่งขามาบีโดยนักกุลามันงับยาบีตีบีโดยังตั้งรัฐจะยอบยานาลีมาชิมาดูเว้ชิมาดูเว้ตั้งรัฐจะยอบไอ้หน้าโมหะบีโดตีเว้วุ้ยอเมริกูยอดวารอเก้ลูกดีว่ากูยามาเล่าไม่ยอดดอกบุกุดูกังวลดีอะไรเลือดเสีย คนยิ่งไม่ยากดูสู้ยิ่งพยินุปริตาดีตั้งแต่จบยังยังก้าวมาอุ้มละป้าพี่ตัวลูกยิ่งขับยัดยิ่งการสุราบารุดานาสุดายิ่งการตีนาสุดายิ่งการธรรมดาสุดายิ่งการเวบาสนาสุดายเดียงก้ายิ่งการเป็นกูยาวกูอัดเวลามีเงินในบ้านยาวกูอัดเวดูปริตาเป็นยาวบุรุ ดูไปโน้ตการมาบ่าวตัวเราก็มีอยู่เยอะแยะกันในบ้านปั้นแดงกันในบ้านปั้นแดงก็บาลเลยปั้นแดงไม่ยาวดูไม่ดาวดาวเจ้าตัวยามีปั้นแดงไม่ยาวเล่มไม่ยาวดาวเจ้าตัวยามีโอ้ดูไม่ดาวเล่มไม่ยาวไปเนี่ยไม่ยาวไม่ใช่ไม่ตัวยาวละตัวเราเนี่ยบางคนเนี่ยบาดเชียงยามเองบาดเชียงยามเอง ถ้านักดูดูกามุติยาเดชยังดีละกูดูกามุติยาเดชยังวิปัสสนาธรรมดาบาวนาวิปัสสนาบาวนาที่ยาเดชยังเอ็ดสโลชยังยิ่งกาลีดีปีปีดอตัวเมสุยิ่งหลังกีบลาเบชิลยาเบญญาดอลเลเบ
ไปนะปริตตาบันตุราก็มีอัตเวไปรอมันจะยกเปลี่ยนมาลาดอกบุชีโกตาชีโดไม่นอกเปลี่ยนมาลาบุปริตตาเปลี่ยนลาบุมาละถ้าเจริญโลยิ่งขาบีทรงโลแต่ชั่วโมงนี้ภาวะโยนิยาราชีดีเลยแต่ชั่วโมงแต่ชั่วการอติละธรรมารีปัญญาโลชีบาเยแต่หน้าสวารีมาชีโดตัวบาปุระลุนุจีโดจีแต่ดาวซาภาวะเนี่ย สิ่งนี้น้องบ้าไปเอาพยายามมาตอบเอาแต่ยานาพี่ตอบจะบ้านอดีแก่ยาบาร์เองตอบจะบ้านว่าเราพี่บ้าเองตัวโตแต่เราสามบ้านเนี่ยสิ่งนี้เยอะไปสิ่งนี้เยอะไปว่าลีเมตยาอีกเอาละไปเถอะอ๋อไปมาลีเนี่ยไม่ว่าจะดูแลจีจะนิ่มเอาหน้าเมื่อเราสอนเรื่องนิ่มอ่ะที่ตั้งเล็กเวลอยาดะเลี้ยงเจ้าเบี้ยกระดิบบ้องเชื่อ อันนี้ตามไปกับกระดิบบ้องเชื่อใจยาเดออันนี้ตามไปกับกระดิบบ้องเชื่อใจยาเนาะบางเลยเดาเบลล์แต่ยาชาวเสียมีบารีเลวเวบีมีบารีนับบารีนับบารีก็เลี้ยงมือวิสัยสบายก็ยืดเยื้อโลมก็หูฉันตาเลยจ้าไปบริเนี่ยไม่บัดดารุนี่นั่นแหละช่วยเนี่ยมีที่เนี่ยเลยจ้าดามาเบลล์บ้านเนี่ยตุลาดากับยามาบีก็สุดที่จ้าละกามก็อายุไม่ชิบ นี่ก็มองหน้ามาอิงก็ตัวมองหน้ามาอิงก็ตัวนี่เรียนตัวฉันมีบ้านหน้าบ้านมาชีเดนเอาไปมาเยสิโอซาเดส่งไปดอกไปเดอไปแต่ยังดูไปดอกพยายามด่านั้นเลยเว้ยว่าจะเด็กงานต่อมาเยี่ยมมันไม่สักการลูกจะอัดโตกับเวลาเด็กงานกูว่าจะต้องส่งยาแต่เด็กตัวยังน่ากันเลยเนี่ยเจ็บปวดจัดตัวเว้ยของตัวเด็กเฉยดีจะน้ำมาวันลูกต้องยาแต่เด็กยา จีจังติงอาหารีน้ำมันเลี้ยบีเราวัดฮาลุยาแต่เด็กปลาล็อกที่เกาหลีมาเลสูดาเอ็งเรียนเรื่องเด็ดเต็มเวลาเดามาพิโอเน่เอ็ดอะไรวัยอย่างต้องสอนวีเราพยายามทำตัวพยายามเนี่ยด้วยวัยเราไปได้จับวิจามาบ่ดูดีเฮียเอ็ดเรียดเดชิมากระดาบจีนีลูกจีนว่าดูงาไปบริลูกเรียนเราเข้าบ้านพยายามเนี่ยด้วย ที่สมารีน่าท่องยาเด็กขามาเกออาตัวกุ้งอารมณ์ยันดาบเชื่อผู้ละยันดาบเชื่อปีดอนเอาสมาขันดาวันชาเดนิจิอาชิมากระทำกุรอมยาจีดินดูดินเอียดูดินเสด็จเสด็จตัวมันดูบีบีว่าว่าส่งดินปีดอตาดนาดอนเดชิสองนัวลองพยองจงนาบอนนาบานัวลองพยองจงไล่สูบิตะเกตุ ตาหน้าดอมยามาสั่งจับปกอาเป็นเนี่ยยัดดีปีดอตาหน้าจิ้วก็สามีดอมูเก็บบาร์เลยพูดอีกหนึ่งว่าติอาจ่าชิมากระทบาจิตติอาจ่าเนี่ยเงี้ยลีกับอาจ่าคุ้มมาหมดคุ้มไปดูตาหน้าได้ยอดเดียวชิอาดูดินดูโกดิงานยี่อันนี้เราสอนลิชิพับลิโลเลยชินาลีโมกับชิมากับตาบาจิโรชินาลีโบตราดูว่าดูดินเนี่ยเลยกี่ตาเดียร์ลีคาเฟ่สิได้ดูดินสุรากะ อารมณ์ไม่ใช่หรอกพาวุลูจีเนี่ยสุราสิเขมาไม่ใช่ต้องนำมุจินเนี่ยจุดินสุราอจินกับพาวุงาลูจีเนี่ยพาวุมังาลูอัดเนี่ยไม่ใช่อารมณ์สันดานเนวาร์เนี่ยคิดได้แต่ยาดีข้อมาสิได้เอ็ดอาจารย์จุดินกรรมฐานสุราฮะยังนะตัวเราเกาหลีเนี่ยสิอริยาตัวเราเกาหลีเนี่ยนั่นสิตัวเราดูแลดูแลจินเนี่ยตลาดสุราไม่หกูปารมีเดนดูอัดเนี่ย ตราดยาเลลูอัดเนาะเอริตราดยาลีปารมีสวาลีนักบุกปองสีบีดอมาดีเจนเดงูเจนตรงไหนดาบาตาเล็บไปพยินเอาไปแต่เมียตุดาอาทิตาดนามาพิโลชิตุดาโกนิมยาชิเกเดชิจิอริยายันนาชิเมียเมียเจนตัววิเดเกโตพยินโลกาเล็บไปตะคงจงอันยาบีมีตะลอกตูซาจุยาสองเขยุยา สองเรียนมิวเนสุดเดออาจารย์มิวเนสสองอย่างเลยอริยามิวเนสก็สองชั่วโมงตาลีอริยาตัวเราเขามีอะไรชี้จุดเลยอริยาตัวเราเล่นเสียงก็ยาวเลยอริยาเข้มมาอริยาจริงก็จริงไปด้วยอริยาเข้มก็มันลงลับเลยจ้ะต้องลงทับยาวไปเลยแค่ที่บ้านแค่ดูอริยาเข้มอาเข้มดูอริยาเข้มมาหาจริงจริงยังไง อริยาเจนเจงโอเจนยิ่งอริยาเพี้ยมาติจาวาเดียังเจ้าบ้าบาร์เลยอริยาเข้มมาอริยาเจนเจงโอเจนยิ่งอริยาเพี้ยโบลูเรยังเจ้าบ้าโอ
Riya kema, riya jengen ho jengwe, riya pebo lure, malo bula. Haso yin riya pebo adwe, poinu brida niyaga, nire kama bane niyame, atine niyame, kane niyame. Imamnya lengan li daku lodo me, no? Halo daku mene moli lagre mene adedo me suyi, bali ne diyame. อติเลนะอติเลตริตาบะญัณนาเลตวาไตเดกามะเลบุทธังตระนังกิสามิธัมมาตระนังกิสามิตังตระนังกิสามิญัณนาตะโลจิบุทธังตระนังกิสามิอ๋อนาวตะกาตะเยธัมมาตระนังกิสามิธัมมะมะหุญัณนาตะตันตะเลกเลนะญัณนาโกปั่วไลไตมาปั่วไลไตมาฉิจาฉิจาฉิจาตีดาฉิจาชักกะเนชักกะเนชิเป็ดนี่แหละตะบอกก็มัดปี้ดาญัณนาตะเนยะ เอ้อล่ะบาเนี่ยหนีท่านจริงไม่ท่านจริงเตยอติเนี่ยหนีท่านจริงป้อไม่ช้ําตาหูล่ะไม่ช้ําตาครับเนี่ยนานเนี่ยปัดเสร็จพี่แล้วกฤตตาตู้ป้าว่ามะล่ะตู้ป้าตอนใต้เตตอนใต้ใต้ใต้มาแล้วเว้ยบาเนี่ยใต้เนี่ยมั้ยอติเนี่ยอ๋อขันธ์ก็อปุกกองนี้ซี้จ้อนี่บาป้อล่ะเอ๊ะขันธ์ก็ยี้ก็ป้าบ่ไปบ่แต่ขันธ์ตะโกลงมาอเมนน่ะปุ๊บนี่แหละอปุกขันธ์นี้ซี้จ้อนี่ก็อ๋อนี่แต่เสียตั้วตาจะกินแม้แต่ขันธ
ตีเปลี่ยนเนาะเมตตาเตเมตตาตัวกว่าเลยกันจ้ะเมตตาโอ้ขันธ์โลตัวโตแต่ขันธ์มาแล้วบาเนี่ยตัวอย่างอติลีเนี่ยบาเนี่ยแหละเมตตาตัวแดงตัวแดงมาอ๋อละอ๋อบ่อ๋ออภิมเวเนี่ยงาโกตายาเด่นอายุวะจนะอายุนี่ไม่กัดสินเนี่ยอ๋อขันธ์โกยิ่งเป็นนิรุตตั้งชี้อ๋อปิเป็นนิยะดาเวติงคาเรขันธ์กะติงคาระเตยะนี่อภิเปลี่ยนเปลี่ยนเปลี่ยนเวปี้มาขันธ์กะปิจะดาโก มันอยู่มันเป็นแบบที่ได้เกิดทายอย่างนี้ขณะก่อนตาสีตรงลูกไม่ยากเลยยี่สิบลูกไปเห็นตัวกูตาสีตาสีตรงบุอัดด้วยกูขันยีน่ะขันลูกยาบุอัดด้วยเนี่ยน่าเล่นได้ไปยากพี่ดอกสายไปลูกไปยากยังเลยจุ้ยไปยากเท่าไรสายจุ้ยไปยากจุ้ยได้ขาเลยว่าโอ้ขณะก่อนเนี่ยพูดมีเชื่อใจเนี่ยเด็กก็ว่าปู่ก็มองมองมีอาตัวดูดีอ๋อเดี๋ยวหาอะไรยากกว่าเต็นท์ลูกงานลูบาร์เลย เต็นท์ลูกสาดาตัวสาดงยานอไปเดี๋ยวมาสาดเนี่ยการเลยมาจานาพิวยาเด็ดเลยจ้ะสาดาพูดเลยเนาะสาดาเย่ภาวนามาสาดาเย่จันนาภาวเวสสาดาหน้ารีเนเวสสาดาอัตตาลีเนเวสสาดามาโจดีเวสสาดาตัตตาลีเวสสาดาเบลูสาดาสาดาพูดเลยเนี่ยตัตตาลีสาดีสาดีเลยตัวต่อสิกอัมมุลีกองเลยจ้ะชูเลยจ้ะเอ็นท์ลูกสาดีจันนาเนสสาดา ท่านเนี่ยสาดะชาโกมีลองมีสานีดะอ๋อก้องกูมาก้องบ้ามาเลยมาดีบุโนทีนี้สาดะกับบลูมาดีบุสากันเลยเงี้ยเงี้ยดีกันเลยสักโอ้งับพี่สกันนานเลยช่ะโอ้เอ็ดอาศัยบ้านเนี่ยสานีดะโตตาบัมชาโกบ้าลองนี่เลยอืมสาสานเนี่ยปัตเตอร์บีมีลองบีมีลองเราพูดอยู่ด้วยกันมาเลยมีลองประตูขันนี้ยะ กูลองนะกูดีแต่ละไม่ดีบุกเลยจ้ะอริยาตัวลองยิ่งยังก็อธิษฐานไปก่อนเดี๋ยวมาทราบกูข้านาโกย่องแย่ดีดีบุกเลยข้านาโกดีจังบุกเลยไอ้ที่อาหารเราสร้างนะเป็นรูปแบบใส่ไปเที่ยวมาปีบุตรเลยเข้าด่ากองน้ำมากองน้ำอธิการมาทราบกูไปเที่ยวมาปีบุยิ่งดีเลยอาหารปีอาหารตะมุดยารูปะตะมุดยออาหารปีโยกองยิ่งดีจังเลยอาหารนิยอดารูปะนิยอโร อาหารไม่ใช่ข้านาโกกุดโลโลไม่ยานัยบุลงานโลโลไม่ยานัยบุลโลกุกุกุเอ็นโลอาทิตย์เดียวนี้เนี่ยสามเดือนนี้ไม่สวยยามแบบเพี้ยเพี้ยลูกแบบเพี้ยเพี้ยเอริบกัวเบลูนี่แทนจีเตียอาทิตย์นี้แทนจีชิมาเรนอ่ะที่เราพูดเราไปแต่ยามาดีโลนี่นายมาคังบุลาไม่ชันตาบุลา ที่อดีตเนี่ยมันนี่เนี่ยปกติยังไม่เจ็บเลยหรือว่าไม่เสียบุล่ะเสียบุล่ะพาลูกเสียเลยอดีตเนี่ยมันนี่ใครรู้อันนี้มันนี่ใครรู้สาดายิ่งภาวนามาสาดายิ่งจันนาสาดายกาเลตติลีเนี่ยสาบอ่ะมันเนี่ยสาบอ
ဟုတ်တယ်နော်ဈေးတာမဏီမှာအမှတ်မဟုတ်ဘူးနော်ဘူးနော်အိမ်မကြီးတဲ့ခါလာအမှတ်ကလေးနဲ့ခဏပြောခဲ့ပြီးပြီစာဥစ္စာဥစွာပထမဟောပူမျိုးချစ်စဲနေတဲ့ကွာပူပေါင်းမျိုးများစွာတို့ကိုတင်းတို့လူတန်းပါတယ်ကျုပ်ကိုအန္တရာယ်မပေးကြပါနဲ့တင်းတို့ကိုအန္တရာယ်ကင်းဖို့ကျွန်တို့လူတန်းပါတယ်စားကြပါတောက်ကြပါလို့အာဟာရထည့်တိုင်းထည့်တိုင်းမှာဖိုက်တိုင်းမှာကြီးတဲ့ပူပေါင်းမျိုးများစွာတို့အာယ
ตัวตุรุกะขันธ์5ก็ไม่ต้องสู่นี่ดากูเอ้อล่ะตัวจุ้ยเลยจุ้ยได้คํามาแล้วบ้าเนี่ยจุ้ยอติลีเนี่ยจุ้ยเลยอมัคคลีเนี่ยจุ้ยเลยเตยอติลีเนี่ยจุ้ยเลยไม่ช้ําล่ะกูล่ะช้ําครับสาบีเปลี่ยนเนาะเลเวลกะลีสีดาอมัคคลีเนี่ยอติลีเนี่ยสีหุ่นเด้เนาะอ่าอมัคสีได้ก็สีได้มาสีได้ลกะลีก็ปฏิได้คํามาสับแผ่ได้ๆเนาะบ้าเนี่ยสีอ่ะมั้ยเตยอติลีเนี่ยสีชี้มาเด้เนาะ ถ้าตุยอมุยาได้มาตัวได้ลาได้ไข่ได้ยัดได้ปิโลได้มาบ่อยนี่ปริตัยตติลีท้าพี่แล้วปิโลได้มั้ยสุยินดีปกว่าเบลโลนี่แทนจริงบาลิไม่ได้ครับสิ้นเยมาล่ะชันตามาล่ะไม่ได้ครับพี่ชื่อตัวกองนี้โดดีบาแน่นี่โดชันตาได้ไม่ได้ครับบ่อยนี่โดก็เลยอริยะผิดจริงเนี่ยตัวกองผิดจริงเนี่ยสุยินตัวกองเนี่ยนี้ก็ไม่ไล่อยากกูล่ะไม่ได้ ตัวก็ไม่อยากหนีหนาเลยดิโอไล่ไปแล้วจิตต้องมั้ยสู้ยินยันแม้เพียบๆลือแม้เพียบๆไม่ช้ําตาบูล่ะไม่ช้ําตาบูครับอะโลโลช้ําตาดล่ะช้ําตาแล้วหนีแล้วจิ้นโหลล่ะไม่ช้ําตาหนีโหลช้ําตาแล้วหนีอันใดจิ้นอยู่มีดีปกโกมั้ยสู้เตียยะดาบ่หุล่ะหลูမျိုးยื้อยื้อเยล่ะไม่ยื้อปกโกยื้อเยล่ะ กะลาเยปะมาเยชั้นเยยะขันเยมวนเยเตยุเยยุยตะล่ะไม่ยุครับไม่ရှိပါဘူးยุคหนาไม่ရှိပါတယ်ခန္ဓာ၅ပါးပဲရှိပါတယ်ကျင့်တဲ့ပုဂ္ဂိုလ်တိုင်းကျင့်တဲ့ပုဂ္ဂိုလ်တိုင်းတရားအတိမရဘူးလားမရပါဘူးခင်ဗျာကျင့်냐ပုံမှာသင်္သပဲကျင့်냐ပုံမှာဆွေးရင်တော့တရားပဲရမှာတော့ပရမတ်ရှင်မှာတရားတွေ့မှာကိုဟုတ်တယ်လားအလူမျိုးနဲ့ပဲဒါဘယ်လိုပုဂ္ဂိုလ်ဆိုရင်အဲ့ဒါပြညာကြီးကိုသူကအ
ปัญญาดิทะเปตวาโลပြောတယ်เนาะวิปัตตนาဆိုတာဟိပညာดิทะเปตวาอนิสสาดิอาการณวิเตตินะปัตตะดิวิปัตตนาปัญญาดิ ရှင်းရတဲ့သဘောလက္ခဏာတက်ကိုလမ်းပြီးတော့မြင်နေပြီမပိုင်တဲ့သဘောလက္ခဏာတက်ကိုမြင်နေတယ်ဖြစ်ပြီးဖြစ်စီတဲ့သဘောကိုမြင်နေတဲ့သဘောကိုအထူးအပဲမြင်နေမှာဆိုလို့ရှိရင်ပတ္တတိကိုယ်ပိုင်ညာပဲလမ်းပြီးတော့မြင်ဤသောပုဂ္ဂိုလ်သောပုဂ္ဂိုလ်သည်ဝိပဿနာဝိပဿနာပုဂ္ဂိုလ်ဖြစ်၏။ဩအနိစ္စာဒီအာကာရိဏဝိသေသေနပတ္တတိဒီဝိပဿနာမမြဲတဲ့သဘောလက္ခဏာတက်အရှင်းရအပြင်ထိုး
ပြုလို့တာမန္တမြတွေကခဏလေးပြုတ်ပြီးခဏလေးမပြောက်သွားဘူးလားပြောက်ပါဘူးဗျာရှင်းပေါ်လာတဲ့ရုပ်တရားညာတဲ့လေးတွေကဖြစ်ပြီးဖြစ်ပါဘူးဗျာဖြစ်ပြီးပစ္စည်းတွေဒါလေးတွေကိုတို့ပြိတ္တာညာကအတိလေးကပ်ပြီးတော့စောင့်ကြည့်နေမှာဆိုရင်စီရင်မာလာချမ်းသာမာလာချမ်းသာပါဗျာဘယ်အာယုံလဲမေးရင်ပေါ်တဲ့အာယုံဘယ်အာယုံတော့ပေါ်တဲ့အာယုံပါဗျာဘုရားတို့ပြောဘူးပါတယ်ဒကာရမတွေကို နေပါရောက်လို့တဲ့ပုဂ္ဂိုလ်ဒီအင်္ဂါ၃ပါးနဲ့ညီညွတ်ရမယ်လို့ပြောဘူးပါတယ်နော်။နံပါတ်၁သီးခံရပါမယ်။သီးခံရပါဗျာ။တရားလိုတဲ့ပုဂ္ဂိုလ်ဒီဘာဖြစ်ရမယ်နံပါတ်၁သီးခံရပါဗျာ။ဘာကိုသီးခံရမလဲ။အာယုံ၆ပါးကိုသီးခံရမယ်။ဘာကိုသီးခံရမလဲ။အာယုံ၆ပါးကိုသီးခံရမယ်။အာယုံ၆ပါးကိုချပြပါ။ညစီနာနှခေါ ชาโกเสอายุ6ปาโกบาลุยะพะยากะปรุปังคัมมัฏฐาตัตตังคัมมัฏฐากานังคัมมัฏฐารัตตังคัมมัฏฐาโพธัพพะคัมมัฏฐามนังคัมมัฏฐาฉิตตารุฉิตตมิโตญัสสีนานาพะยาโกเสอายุ6ปาเนปัตติตังตีขันยามีในโกมีในอายุนอกโกมะไลสะโลภะโดตะโมหะเนมะไลมิสีเน จ้าได้จ้าได้มาโลภะโทสะโมหะเตียะเนี่ยไม่ไล่มิสีเนี่ย
ဟုတ်တယ်လားမြင်စိတ်ကလေးပေါ်မှာလဲလောဘဒေါသနဲ့မကတ်စီနဲ့တတိကတတိလေးနဲ့တာမြင်ပါစီကြားစိတ်လေးပေါ်ရင်ကြားစိတ်လေးကတတိလေးကလိုက်လောဘဒေါသမကတ်သွားစီနဲ့မြင်စိတ်လေးပေါ်မှာတော့ကြားစိတ်လေးပေါ်မှာတော့လောကနာစိတ်ကလေးပေါ်မှာတော့လောကစားစိတ်ကလေးပေါ်မှာတော့လောကတွေ့ကြည့်တဲ့စိတ်ပေါ်မှာတော့ကြားစိတ်စိတ်မှာပေါ်မှာတော့လောကအာယုချောက်ပါးမှာပေါ်လာတဲ့ပေါ်လာအာယုနဲ့ကလေးကိုဖိ
อสิงสะโกโทนะโกจองมีมุผิดลาตุอะกัมมัปปายอกีเมียเดี๋ยวสู้ได้ดิเสญญะอสิงสะโกโทนะโกจองมีมุผิดลาตุอะกัมมัปปายอกีเมียอตันโตตะโทนะวาจองจามุผิดลาโกตุอะกัมมัปปายอกีเมียอนังกันตะโทนะวาจองนามุผิดลาตุอะกัมมัปปายอกีเมีย ระดาสิงวาโทนะพะจอกสามุผิดลาตัวกามัปปายอกีเมียกายะปอดะปะโทนะวาจอกฉิมุผิดลาตัวกามัปปายอกีเมียมโนธรรมโยโทนะสงจอกจันติมุผิดลาตัวกามัปปายอกีเมียพะยะจิมะมาบุล่ะมาครับบาเนี่ยหนีบ่อะด้วยอติกะเลเนี่ยหนีบ่อะด้วยมาดิอายุ 6 ป้าเนี่ยปัดเสร็จลาลูกชื่อหญิงใดมีใดถ้ารู้อย่างตะดีเนี่ยส่องหญิงเมียเสยจอกโลภะโทสะโมหะมีมะลองซีเนี่ยญัสิมามีมะลองซีเนี่ยกวยรู้ น้ำมาเลยมีมะลองจะดีเนี่ยนครมาเลยมีมะลองจะดีเนี่ยญัสิหน้าหน้าเลยก็ได้อายุ 6 ป้าได้มารากามีโทสะมีโมหะดีมะลองยิงชังตาได้มีลองยิงเป็นมันเตมีลองยิงมีมะลองยิงชังตาได้สุดทีนี้เตยะก็มีญิงเตยะบ่มีตันนี้เตยะบ่ญิงจังนี้เตยะบ่ตาเตยะรู้มีเตยะบ่ดีเตยะเลยอ่ะนี่แหละปกติบวชญิงจังนี่ล่ะ เตี่ยวแท้นี่ช่างตานี่ล่ะเว้ยไม่ช่างตาบุล่ะไม่ช่างตาบุล่ะติชุก็ดีอติเลยเนี่ยมณีผู้สวยเตี่ยวแท้นี่ก็ปี้เนี่ยโหตริยะดีตริยะโหด้วยดีด้วยบวชอฉิจังขึ้นนี่ล่ะถ้าขึ้นนี่แหละอฉิจังขึ้นนี่เลยปี้ไล่ตาเตี่ยวแท้ตาตะมีดีไม่ชื่อหรอกปี้ไล่ตาอ๋อบดุไม่ชื่อหรอกบดุไม่ชื่อหรอกนี่แหละเป็นไงตะกะมะเตี่ยวต้อพี่တော့ไม่ชื่อแหละตาน่ะชื่อมาไม่ด้วยบาล่ะว้าวเปลี่ยนตัว นี่มากองหมู่ตะบี้ดอนี่มากองหมู่ตรุไม่ชื่อหรอกนี่มากองหมู่อธิจารย์ผิดนี่ตาผิดนี่แหละผิดนี่แหละป้ายนี่แหละบาผิดตาโดขันธ์นี่ปုံซันจ้องตะบี้ดอเบี้ยกองนี้เนี่ยกองมาลีมะลาดอตาเนี่ยชื่อมาไม่ยอดดอซินเยไล่ตาตะบี้ดอนี่มากองหมู่เบี้ยอ๋อเค้าเนี่ยอากุตุวินนาก็มีหลอกนี่เด้เตย้ามามะนาเว้กู เจ้าไยตานะนี้นี่เตียบวยน่ะนี้เป็นงาต่อเตียอนิกะเตียมนานี่น่ะอากุโตตึกญาดาโกลูกคัดติดิเปียวชะไล่บามะลูอากุโตญาญาอากุโตญาญาเบโกไม่ยอกไหนญาโกเตียบวยโกไม่ยอกไหนน่ะบามะลุอากุโตญาโตจะการะมะฤเตียบวยไม่ยอกไหนน่ะบามะยินอากุโตญาเตียบวยยอกดาบาชิลุโซบุเนาะ ไปเราไปได้บาชิโลดีเนียยောက်နိုင်တာကုသိုလ်ရှိပါဗျာသရာပညာရှိမှာရောက်နိုင်တာကိုကုသိုလ်စိတ်ရှိမှဒီလိုအလုပ်လုပ်နိုင်တာကိုကုသိုလ်စွမ်းအားတွေလုပ်ရှင်တဲ့ကုသိုလ်စိတ်ဓာတ်တွေမရှိရင်လာနိုင်မှာမလားမနိုင်ပါဘူးအစောတောင်းမနာနိုင်ဘူးပြိတ္တဟုတ်လားဒါကြောင့်မို့လို့ဘုရားရှင်ကိုတော်မြတ်ကြီးကပေါ်တဲ့အာယုန်လေးတွေကိုဘာလေးနဲ့စောင့်ကြည့် ตะติลีเนี่ยสร้างขี้ปอได้อายุมันตะญะเนี่ยปอตีเป็ดไม่เป็ดบ่ล่ะไม่เป็ดครับไม่เป็ดบ่ล่ะไม่เป็ดครับไม่เป็ดบ่ล่ะไม่เป็ดครับเผ็ดเลยเผ็ดบ่ล่ะได้อายุนี้ดิอ่ะอารมณ์เว้ยเปี่ยวเป็ดตัวดาเว้ยสึกกะเลดิอ่ะเมนสึกกะเลยะเลยตริคาจีละเมนตีเป็ดจ้าหยังจ้าได้สึกเลยตริกะไล่จาตีเป็ด นานาลีนานานตริกะไลอาบานานนี้แหละบาลีไม่ซวยตัวดีเนี่ยอายุชอบมาไม่ซวยตัวนี้เนี่ยตนานมานะนี้เนี่ยไม่กัดสิเนี่ยกัดหินเนาะปริศัตตมุปปัตติกะเลนี่แหละเสวานี้เลราล่ะสิทธิ์ดิเลนี่ล่ะสิทธิ์ดิครับท่านน่ะมาเลนี่ล่ะบาไม่ရှိโลเตยอติไม่ရှိโลบาไม่ရှိโลเตยอติครับถ้าจะมีโตมีเสมีแต่มา
ยินเดมัดดอกปัญญาสิงปรมะยุคนั้นจึงยุคนั้นจึงดอกมีมะซวยเอดาในบังเบจาดงจาเสนันดงนาเสสังจันดงจันอารมณ์บ่เปาะเนาะอารมณ์บ่ลงบ่เสบ่ได้มัดบ่ได้มัดดอกปัญญาสิงยอกจาไม่มาบ่ดาหมอผู้ยุคนั้นนี่บ่ดาบ่ได้บ่ดาออกยามุตะบอลีเยนั้นอยู่ติมุตะบอลเยยุคนั้นนี่ဖြစ်ပြီးยุคนั้นပြည့်နေတယ်မဟုတ်လား ဘောရာယုံနာတို့ပြည့်ညက်ကိုပယ်ပြီးပရမအာယုံရောက်နေမယ်ဆိုရင်ကဲငါဆွဲပါမလားဆွဲပါဘုဂုတ္တရာဆွဲပါမလားဆွဲပါမဆွဲတော့ဘုန်းတို့တရားဓမ္မတွေမရက်ဘူးလားမရက်ပါဘူးဒီနေရာမှာရက်တော့ဒီနေရာမှာကြီးတာပေါ့ဘာနဲ့နေလို့တော့တတိနဲ့နေလို့အတရားအသိနဲ့နေလို့ဒါဆိုရင်ဒီနေ့တရားတော်နာရောက်ရှိလာကြတော့တို့ဆွေတော်မျိုးတော်များရဲ့တဏ္ဍာန်ထဲမှာဩရှမ်းသာကျင်သောပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိ
me, shen da me, pei lo ngan kui ma alo lo lo, sa ti nyo ma sa pia ome bo de sia sia ma ri ba pia pia, yo do yo na ri ba pia pia, ba le lo, amu ya lo de lo de ma ba le shi ya, a ti le de shi yong lo da le, ho de la, do mane ya, do mane ma ki le, de mane ya, de mane ma, nga mane ya, nga mane ma, ma a bu lo do, sin ji lo ma pi le, ma a bu lo pio yin e la de u na kan sho ni la. Maabu soye ba chone na, hi a om tuza ya bula, tamin sada gala ama be, eka dade ka ani dade, eri shima te yanga bu peya ame mesi ula, kaja mulo tu di gara ma bi, chanda lula, yogi miya mada chine bue, meki shiba ala de ya miya peya ma gede, neban yogi yabo ni abi jinya yogi ye. သုတ်တံဓမ္မဆက်ပြင်ဆက်ဝဲကိုထင်တဲ့အသိနိုင်တယ်ဒါမဟုတ်ဆရာတော်ဘုရားကြီးအမင်းရှိတော်မူတဲ့စကလုံးလေးနော်သုတ်ဝိနည်းအဘိဓမ္မာ၃ပါးလုံးကိုချုပ်ကြည့်ရင်တဲ့တရားလို့မဲ့ခင်၈ပါးပါပဲတဲ့အဲ့ဒီမဲ့ခင်၈ပါးအကျင့်တရားကိုကြည့်ကြံပွားများအားထုတ်မယ်ဆိုရင်မချမ်းသာဘူးလားချမ်းသာပါပဲခါတော့ချမ်းသာခြင်းနဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းနေဘယ်လိုနေရမယ်တရားအသိ
ကောင်းမြတ်အာတုနိုင်တော်သူတော်ကောင်းမြတ်ဖြစ်နိုင်ကြပါစေလို့ဘုန်းကြီးတို့မြတ်တာပို့ရင်ကဲလက်ဦးလေးရှိလိုက်ကြပါဒါနတရံတန်တရာယံသီလရေကံတို့သဗ္ဗတာဘဝနာဝိဒတာဝန္တုတတံတို့ဘဝတကရာဘဝန္တောသန္တရာဘုံနဲ့ခွေးမှာဘုရားတန်တော်မြတ်မှာဆုံးတွေ့ပြီကုသိုလ်ကောင်းမှုတရားတွေပြုလို့လို့ကြကုန်တော်တရားမှာဘာသူရာကောင်းတို့ โยมเมตตินตระมาบังตระกองลุติตัตตายะกังกังยะโจเมนโนยงจิตระเตยะโกสิภิญทานังภิโลสากะบารมีหมอกแตเมตตานะตวยโกตระนโตเสรณะโตมาหิดาฤกองสวาเมตวยลุ่นอนัญจะอาภาคงสิทีลานทานะมาติชีโตชีเลยะงาบะอภิญเสลีอะติงิณวินโกเสลีตอติโกจิโนสวาตอทีลาเมียโตโกแลเว ลาภะดานิเนญญะญะกะติงโตกาลาโลนะเรกันโตก้องก็มาโตสร้างจอกไหนจะอาบาสุนติภาวนาเวราดาดานะทีละมะเตชิโตชิละเยตัมมัฏฐะภาวนาวิปัสสนาภาวนาโลสวะตอภาวนานัปปะโลတွင်วิปัสสนาภาวนาเตยะโลเปชวนลามุ่ยเลยอเปาะจีเปาะเนญญะกุนติวันโตผิดจะบาสุนติภาวะตากะระกามรูปะอรูปะวุบวะเป็นละยีเป็นเจจีโกแลเปตะรันโตเมเกญชิตเวติ้นโพลิภิญ มัตตุเมตตากังโตยาอองก้องสวามัตตุเวกุกะนังจะบาสิกงตะดีสาธุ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 สาธ
Thank you.
ไม่ใช่จะพาที่นี้เอ๊ะใช่ไหมครับใช่ครับเอ๊ะต้องรอมาดี